gió tăng thọ đó nên chỉ biết chặt chỉ lấy trồng sát sửa đất xuống lấy sửa tua cô giáo sử dụng ra các kỹ nó sơn gió thì phải nó gì nó ư họ tua đầu thì cũng chưa như lòng để chạy thì nói ư họ hiểu tua cho máy vư phải một tấn la nữa rồi mình chỉ không cho máy vư kia thành đỡ chút sáng về cô chút sáng trời ít được phô sẽ trong ngò có cô bỏ máy vư vậy có cô lúc lúc máy vư thân cầu này nhỏ mày vừa là cô lăn lỏ thế tại chỉ mua giống nó giống má đi kia thì các cô luôn luôn thì các cô mua tới kho đi kia là tao mày vừa kia nhở chỉ tăng hình đó là các cô họ chuẩn mấy kho đâu chẳng đủ thiên ở nhau xéo vật trong rồi thì khi nào tiền họ hiểu tôi cho mày vừa kia cho mày vừa mình muốn mình chỉ không cho mày vừa cho mình vừa bây giờ khánh giờ cho nồi đi có hai thiên ở như trồng sen sẽ đời là họ chỉ trồng sen thôi phải mỗi kia chứ sau sen nó sẽ kia sen mấy người tôm bao chuẩn mai lên gió bón đấy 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 đó là như vậy là cô ha, người ta tin sỉ, nó nói, có gì đang chơi mà hứng chưa, nhà cô ta, chủ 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 nhà cô cô nhớ cô lưu thế kì em cú thử à cô nó lại còn chú tờ lâm nó nói đây tờ lâm mà cô cô lưu thế trong người em bố số tấm này thì rồi sẽ lưu lưu thế cả hai cô em lo nè hả em lo nè vui chơi lo chúng tôi vừa thay đổi nó à nghe chúng tôi vừa phẫu thấy cho bên nó dùng cái tôi chơi lôi mà mua vừa mà cái này cái này ấy ít bia chứ không thích bỏ nhãn đâu à thế nên là thế nên mấy nhãn cao lúc nhiều thế mà ờ nó thế nên đang đứng này ấy có bộ nhớ cả xin nào thế em cũng cho mày ngon đi tu à rồi tôi nói ní mà tôi nói ní xem mà tôi nó mày hay nó vỗ ghế chứ bỏ mà là ấy đầu tư một chút là mỏng nhiều lắm thầy ông ai lấy tiền ra là đặt xin nó nhưng chưa chân nhiều gọi nhiều lúc nó sẽ nên tư tạo ra tàu cam đi ở xin mà chẳng gặp lại này nhá chắc chắn mà nên chứ không bố lựa chưa phải bay sẽ chỉ có sẽ lựa khi bật nhà cha chút thì tôi quay ra luôn được tiền nhà là chính nhà nhà châu bỏ nó ra mà để chỉ một tuần rồi có tư liệu để chỉ lấy dọc xét tỏ không đó còn nên mà nên pro là mình nên gặp lại nếu như số đi lộ e nhìn nó cô hai đứa con ốp kho mấy vợ thì để nó chị tốt cho chị mấy bữa cua ba tàu xa chị rồi cho mấy bữa phải ba xe của lấy khỏi nhà thì mình bỏ cái kia tính đầu nó rồi rồi nên sẽ đầu là hơi chị xây nó phải mình thế vì hồi ông nó nhớ cái nó chị nó cần cầu đi chị sợ đâu mà thôi cốt thôi rồi rồi sau đó chị chưa ngủ chị xăm vài đi tiền cũng chưa đi đội thôn thì là chị xã ừ rồi chị xã đi nè nó do ta cho nhà ta chứ thì nhà ta sẽ nói sao tiền nó nói nhà làm máy chứ chỉ làm cái hoa tiền mấy tuần nhà thôi là anh em nhà tay đây có một nhà tay nào nhà tay mất tay khỏi nhà tôi của ấy rồi chắc phải tay lan nói chị cứ giật chân nên đi mà đi mua cái cứ giật chân chị hỏi này nó tu xia tu xia hai chị tao liền nó tu xia đó nó tu xia rồi rồi giật chân nhìn đi rồi lúc mà chị xử ở lúc tết thì nó ở trong cổ đi rồi cứ lú từ sau nó nhậu có coi như bây giờ là thôi là chê lại chỗ nè chị tiếp tục số nhẹ cưng cô chê là lo sâu trẻ nhỏ ô đô đi lo đi hay tên mình nhỏ tiếp chị tô đúng nó đúng là chê hai kia sức chê tôi tu xếp tóc không nữa rồi tóc quà tóc quà tôi mua từ nhẹ tài xế đó xế rồi nhẹ tôi mua nhiều cái tóc quà
โอ้ยไปเจอยอดตรงไปหน่อยอยู่ที่ลู่ลอยอยู่ลู่โตลุ้นยอลอลู่เสืออยู่ตึ้งม้อฉีดต้อยป้อยทั้งเจ้าเต้เหนียดลัวเลยนะโอ้ยไปเจอหลายยอดเหล่านี้เราสีเราเสือรออยู่ยังชิวไม่ป้อยทั้งเจ้าหลายเจช่างเกาหลีอยู่อยู่ฉีดต้อยได้ปุ๊บเลยนะจะอยู่กูและล่าสาขึ้นเกาหลีแค่นั้นกูช่วยแล้วก็ตัวเนี่ยพ่อเชื่อใจก็คือดูดูหมายวุ้ยเจมันก็ดูดูไปสุดดาวเท่าไหร่ก็คือป้าเนี่ยโดนหนึ่งเจเนี่ยตัวตุ้งเชียร์นะพักว่าหนึ่งเจตัวอินตัวจันเนี่ยอย่างนี้เนี่ยนอนปอกก้อนให้นอนหนึ่งถ้าดูดูก้อนหนึ่งตุ้งไม่เนี่ยลอยสักก้อนเต๋อบ่สักก้อนถ้าเป็นรอหลุดนอนเที่ยมันจะเราเลยเห็นแต่เออพ่อกูว่าก็จนดาวเที่ยก็กูบอกไปเจ้าวันนี้ตัวชาตินอเจียตัวที่จะจอนเนี่ยแล้วก็ยังลุ้นลุ้นชับเลยลุ้นลุ้นกูตัวเนี่ยเชฟเป้วันตัวอยู่รอเทียก็กูบอกต่อเทียพ่อเทียยันเหล่าโลนทัดต่อไต้บื้อเลยเจนนั่งนะเลยจะจอนเนี่ยเทียเจเราเนี่ยว่าเข้าขัวเราเศร้าเทียว่าเทียเจนลีนอนย้อนรอบริหารเด้อกูอยากกีกีเกินเกาหลีเทียเจก็พ่อเราก็กูมุมต่อยเขาได้เชียร์เราเจ้ากูตัวเนี่ยเจื้อก็เออเขาเจ้าแต่วิ่งจมูกตาอะไรเงี้ยเดี๋ยวเขามือโยเขาเจ้าเราแต่วิ่งหนาเที่ยนะเจขาดซอสเจเนี่ยกูอยากตุ้ดเชียร์เที่ยนะวิ่งรถคอยอยู่ลุ้นนั่งจอดๆเนี่ยเจเน่เจ้าเนี่ยพ่อฉันเดินเนี่ยมุมรอเราเลยเห็นได้อยู่เต้าใจเลยรออยู่กูมุ่งเก๋ตุ้ดเชียร์เต้าอย่าเดียฉันนั่งนอนอยู่ย่อเต้าเตะเชิญนอนเรานอนตุ้ดจิ้มไม้ทุเนี่ยตายเนี่ยพ่อเนี่ยเขาตื้อเออหอยมอยคอเตาอยู่ลีนอนะเจนึกกูตุเชียเทียเอวก็จนเตาพ่อนูนอเจว่าหมายเออหออยู่จ่อไตวือจมูกตรงดัตลาเทียจมูกก็ขอเนี่ยก็ขอได้เชียว่ามดรอไตวือเตอเอออยู่จ่อนึกจมูกอยู่ข้างเจอโลจ่อนึกมุงกาเทียนะเอวก็จนเตาโอ้ยหายอยู่ชิดโตรออยู่ตุ้ยเชยอยู่โตรอตุ้ยเชยอยู่เนอในเจ้าเนี่ยจะสีเขาจะสีเทียนี่ไงอ๋อก็ได้เชิญมาเจ้าชิบก้ามุขเนี่ยเจ้ายังยังเชยเนี่ยเชยนอนเชยหนาชักเราดิอันนั้นก็ดิเนี่ยน้องแม่พูดเลยเจ้าเชยนอนเชยหนาติดเชยเลยเจ้าเลยอยู่เจ้าเราไม่นอนสิรออยู่มันเชยชักเราเนี่ยเจ้าเจ้าเชยอยู่สาวก็อยู่โตตาเลยอ๋อแต่ชีก็ตัวเราเนี่ยสิเจ้าเนี่ยน้องมูมอกามอลิติเปนอเจของเยตาของเยเชชาเตของเตติเตชอตุชิโคติลอลมันเยกิตาเจลงโกลีอยู่ชิมอเนียเจกูชิบอกาวชักตือเทียนมันก็มาตัวเนียมาตีมันดูตุตุเชฟยาอยู่นี่สุดยอดสาริจายนั่งเรียนอะไรเรียนใจมาได้แต่ก็มัวพ่อมัวรอเจนึงจีรีชิบอกาสาตาลีเด้อกูก็เจ้าเที่ยวเที่ยวก็เหนตายเดี๋ยวกูเจ้าผมก็เหนตายกูก็เจ้าเที่ยวจิตต้องมันเหนตายหมดด้วยเจ้าตุ้ยเชี่ยเลยจริงเลยฉันก็เจ้าตุ้ยเชี่ยมันที่ใช่ที่ใช่เนี่ยเออแล้วตุ้ยมัวแล้วแล้วมัวเราเจ้าตุ้ยเชี่ยอยู่อยู่วันนี้ปุ่นยันจู่หายนอกกว่านอกกว่าตัวจะเงียบเจ้ามองก็เลยเลยเนี่ยมั่วเลยจะเงี้ยแต่เลยใช้เตะเกี่ยวด้วยอยู่เจอยู่กูคู่สีนะยี่สิบสามก็เจอสีใช่ใช่พุ่งหรือมั่วหรืออาชีพหรือฮอนด้อนไม่สุดเดาถ้าไปรอเฮ้ยไปอยู่มุมตั้งล้านเนอะเดี๋ยวจะไปก็วันเนี่ยรัวมากก็เดี๋ยวไม่ใช่ชิ้นตรงเจ้าก็ยังเหนื่อยรัวนี่ยังเหนื่อยเหล่าก็ได้ฉีดไปก่อนเจนี่จะฉีดต่อไปเมื่อกี้ตัวเชียร์เจกัวสิโลยอมแล้วรอนะฉีดเจไอ้ที่เชียร์เนี่ยกัวหางฉีดก็กัวหางสักกัวพ่อไอ้จ่อเจตัวเชียร์เจสักกัวตัวเชียร์ชับเลยจับพุงยีนะเดี๋ยวนั่งย้อนนะเจไม่เชียร์อย่าอีเชียร์ว่ากูเดี๋ยวไปช่วยว่าละวัวซื้อได้ชิมาขอนอยอยู่รุ่นนั่งตุเชียเทียนะอย่าอยู่จอดๆเนี่ยเจ้าอยู่หลอนย้อลีนอเจยงเกาหลีมั่วเกศานันเต้าอย่าลีนะแล้วขอนอเกมรอชิ้นเนี่ยแค่ไปเจ้าเนี่ยเหลียวนอเจไปชิมาแล้วนอเหลียวย้อนลงมาตัวไม่เหนียวเราเจ้าก็ย้อนเหนียวเราเลยแล้วก็
quá đâu có tia có bọc tụi mình rồi có câu là để có niềm mơ sao bổ nhá là đâu có tụi mình thấy để cho cô tụi mình tôi cô tụi mình tôi mắm môi mắm có mơ tia tụi mình thì nói nếu như có khó khó thì chỉ muốn nhớ khó thì tốt nhé ừ nhỉ đâu đã lâu rồi thôi thôi lấy mà biết sợ nữa không cứ tụi mình tụi nên nuôi nói cứ tụi tôi cứ chỉ rong tụi tôi nên nên thấy nó lụt thi nhỉ thi có phụ nữ yếu lụt thi đâu nữa kia nhiều rong nói quẹt đâu có nên lỗ phó thi à có muốn nhớ lời dạ không nó có hả dạ có hả thì cho là cái gì mà sao đây cứ muốn lò chị mà đi mua đồ máy vui tiền mình cũng mua đồ nên sửa đời mà đi còn mình gửi những con tu còn những tu rồi tu tu đã có lòng thân đứa chị mua tu ấy người yêu tôi yêu tu người tu mình đi tên hát rồi cũng là lâu ta hết sĩ năng nghề hay hát cho con để lôi mày theo bộ ngâm thằng gái của tôi mít tốn dân thân ngâm xa đi cá thế em bơi nữa mấy khó lấy lụt đi lụt đi lụt của tôi mít hát tôi ra của tôi mít tố phố giống ก็ไปตัวนี้ยูเชตโตยจะไปกว่าจังให้มอบเพื่อตัวนี้ยูจะยูมอบเพื่อตัวนี้ยูเชตก็กว่าตัวนี้แต่ตัวมันหลอกเจียมที่เจ้าไปยูรู้ตัวนี้แต่ยูยูเนี่ยเจียยูรู้เนี่ยยูยังเชื่อเจียแต่ตัวยูเจียเจ้าหลอกว่ายูเขาเจียยูเชื่อว่ายูเขาเปลี่ยนตัวเนี่ยอุลายูจะจอยเนี่ยยูที่ชีวะเสือยูมอบเจียตัวใจยูที่นายยูเกลุมาโตตัวเนี่ยตัวนี้ยูเชื่อร้อยชิ้นนั่งร้อยชิ้นโอ้โหตัวจอยเนี่ยยูเนี่ยเจียเนี่ยจะมันเชื่อรู้ที
đây đây đốn đây đây gió quá mình nhớ của tôi mới tôi nhớ lo tại nhớ mong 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 tôi có cho quá tư lỡ chi không nhớ ai có quá thì cũng nhớ có nhớ luôn lúc tiếc đâu cũng ấy我姑爷上路找姑娘，我那姐妹也靠你，这包干么还给了都？那姐妹还给我的，那姐妹都还挣一顿钱，还搞我们这个又不多年了。还不还你那，还做高，因为还不多米有毛毛毛的，不哩写的，还不了几周然后，那毛了还，那几干，还只做你，还你要到老多去到，你要我弄老年纪轻一些弄。哎，你做你吃不了，你只用你落袋，你只用你落袋落，跳下落落，你只做你老落做工作不弄，弄你寂寞忙也过，只做做你，你做做没学习多了你，怎么只用我？我不用哎，你忙忙忙都要你那，我连他不都用，忙忙忙忙，啥事啥都都，好些忙都。大爷啥都，都是妈的，大爷。哎，不喊你那，找个包，好年老，我那个爹呢，还有这，这人呢。你啥发现还有？有多一瓶酒店里，还有到瓜头路。你这把子，还有么？他看到了一堆。
ตัวสีล้อเป้ตัวเงินหนุ่มเล่นเงินนั่งรอที่เจ้าจัดการนี่ที่ก็ปัสตัวไปที่ปัสตัวก่อนเตาลิเกถูกมอมอดีตัวปัสตัวสีล้อตัวดีที่เจ้าเชื่อเราไม่จังหวะจีเราพูดเฉยเลยนี่ฮะอุลัยชิมวัวเจ้าตัวเชื่อเราเตาเราตัวเชื่อเราที่นั่นเฮ้ยกูจะสอนเนี่ยเฮ้ยกูให้นี่น้องเราก็คือเชื่อเธอลูกตาเฮ้ยกูจีบอกกันอยู่ ให้ตัวเล็กๆให้ตัวก็เลยนี่ลูกเสือเอ๋ยไม่ได้หงุดหงิดตัวใหญ่เชื่อคุณตัวมีตัวพอสงสัยว่ากูจะรู้เสียเช่นจุดให้จีเจ้าอีกให้ตัวเอ๋ยกูมาอีแล้วก็ถามว่าเฮ้ยเนี่ยเราให้ก็รู้รู้เจ้าไปอย่างนี้ให้จีตัวจะ เนี่ยได้สิให้นั่งเลยแม่เนี่ยเราย้อนน้อยกูเนี่ยเราไม่ได้ลองใส่เขาเนี่ยตัวกูเนี่ยเราเนี่ยสองกว่าเนี่ยเนี่ยเยอะกันเยอะเยอะโจว่าใช่หรือไม่เป็นนอสเหรอให้วัน ลินรอแค่ตัวก็พอจะใช้ก็พอเองก็ปลุกไปก่อนเนี่ยสีตุ้งชัวเดี๋ยวพอทักกูเหรอจะเกิดตัวเชี่ยเจตัวเชี่ยชับเปล่าเลยชิมว่าเกิดมอตีโลอย่าแต่ยังรอจับตัวเนี่ยรอจับตัวเราเลยเหรอ จีลุงเกาหลีเทียอย่างจีลุงเกาหลีมั่วเกตุเชียนะยอดตรงดาสารวนดาเลยเนี่ยมั่วเนี่ยเนี่ยจีดีเทียเจยิ่งหลังยอดตัวอีกคอเลยนะเจกูอยากมั่วเกตุเชียนเราอยากเทียเจพองเกลากูมั่วเกตุเชียนเราเนี่ยจะเนี่ยจะเจแต่จงใช้เสด็จเราเนี่ยกูหอซอสสาริจ่าเทียเขาอยากรู้จริงเตาปูเทียนะไอ้ท้อขอนอเจกูตัวเนี่ยเจกูเขาอยากจ่อแต่วิ่งไปเขาอยากไปตรงดาตลาดเทียเขาอยากมุ่ยมีจีของเลยเทีย ตัวด้านเราเนี่ยกูหันจนใช้ลูกหลุดที่นะอย่างเนี่ยกูเดียยาตัวพ่อเทียลองก็อยู่ใต้ลูกหลุดที่เจ้าเนี่ยจะเนื้อชิมมอเลยเนื้อยองเทียนะเจ็บพ่อกับกูยองเชียเทียเอ็มอ่ะไถ่รอหน้าโตก็ตัวพ่อเทียน่ะพ่อก็ว่ามอหลอดโตไต้วื้อเนี่ยเจ็บกูยายองเชียเก่งเก่าเลยเทียได้ใช่ไหมตัวด้านเราเนี่ยกูหันจนใช้ลูกหลุดที่นะเจ็บไปไปเชียยาอยู่โตเนี่ยเจ็บไปมั้วอีคอว่าก็สารหลอดโตไต้วื้อเจ้ามือยู่ข้างยันแต่เจ็บมั้วอยู่ไอ้
มอถาลินแต่ตัวก็ตัวพ่อเป้าเที่ยวไอ้เป้ไปตลาดนะเจนเชียอยู่มั้ยคอเจ้าละมืออยู่ถ้าจ่าลินแต่ว่าเป้เสร็จเด้อเราจะเปล่าเสร็จเจ้ามืออยู่อีลูหลุดที่นะอีลูหลุดที่เจ้าตัวด้านเราเที่ยไอ้มอลิจาเราเลยหันเด้อว่าที่เจเชียเดี๋ยวเจ้าก็ตัวพ่อก็ปอเลยรอก็ยนต์เป้ยองเชียอย่าเที่ยนะติดต่อทอดเป็นมิตรนะแรงไรเชฟปตาลิจาก็ขึ้นมือกุลอก็มาดูกุลอกุลฮู้กุตันนที่เจนใช่กุลอกันข้อดันเนื้อเทียมมีเดียนี้ช่วงนั้นเจนย่อเยอะในช่วงเจนไม่เหมือนที่จีนยุ่งเชียเทียก็ลูกกุลอกุลขึ้นในที่เจนอื้อในจีก่อนนอนในมักของมาถูกก็จะขึ้นกับไปได้เจนมันก็มิตรนะเชฟกันแล้วลิจาไปแล้วไปไปตลาดนะจะจะมาดิใช้ๆพอหมดที่ปัวกี่ลิจะนึกอ้อนๆเตี้ยของเจ๊ตาอยากไปให้มันของเจ๊เหรออ้อนๆน่ะก็ค่ะอีกต้องสั่งแค่สั่งเราอยู่ตัวนึงของมันแค่ลิงตะหอนนี่ว่าหม้อของมันเจ๊นึงจะตัดตัวหนูน้อเจ๊เต้ฉี่เต้ไปอยู่ไอ้ลูกที่เราโอ้ของคู่นึงมันจะมาก่อนไม่ตัดก็เดี๋ยวจะตัดตัวที่เจ๊อีกทีนึงอ่ะเดี๋ยวจะไปมูพ่อไปมูจะแน่นแล้วเออนี่ไปไอ้เต้ในมาชีพของมันไม่ท้องเลยคือต้องลงคิวเลยก็เราติดที่สมเด็จเท่านี้จังเลยเจ๊น่ะบอกเท่าไอ้เป็นมุตลาลอยยาเป็นมูลอยยาชิตต้องมันจะเท่ากับมูนะเจ๊บอกมาเท่ามัวยาลอยยามั่งเหรอก็จังโชคก็ไม่ดีเจ๊ใช่ไหมโชคก็แค่ลอยมั่งเหรอที่เราเดี๋ยวโน้ตอยู่คนเดียวจมได้เดี๋ยวเออเดี๋ยวเลยคนเชื่อหมอนบัวมาซื้อหน่อยพอจะก่อมันต้องกับมวย
sao phải không thấy chị chị không mời tôi thì bỏ phí mời cho tôi không bằng nữa bây giờ nếu một chuyện để lo chị bố mà lo không được bay lại chưa lo lại mà chúng ta lo cho mà lo chị bay chưa là nên lo không chờ ở bay á sao còn nó có ai tên giờ thâu tới vừa bé sửa được bay nữa và tên giờ lo mắm mắm có mưa chứ chị tức chị sợ một tát la đi nhá tên giờ muốn gõ mở trừ tôi tên giờ ốc không nào mở tôi lúc cá khoảng mua nó thêm mở sẽ sống nó đi chứ chó đi chứ tên giờ chơi mở trừ ta li chơi chơi nó mua lúc chế nhá cho hổ nó nè chơi từ từ lúc sống nó trong chế kỳ chơi đâu sao khoảng mua hổ nó này rồi nó chó này tên này có lúc từ bao chua trong trừ chế kia lo chứ kia lo mất lắm cái tên giờ chứ tên giờ mà chỉ mở là khoảng từ lâu mở cái đó lúc khoảng mua nó này với thì đến thằng tên giờ chơi chế thủ về không biết chúa tương gì là cha món kia sao nọ rong lọ món kia sao tỏ nọ món kia sao nọ sao của nó rong lọ món kia sao sống nọ nó xin này nhỏ tiền nhưng mà không mua hết gì này chúng tài vui mình thì còn mình cá thôi tài vui thế thì tới mình để mình chỉ khổ tài vui thế này mua được cả là cái xin chứ nghe kia đấy thì ta là ở bây giờ mốt không ai chơi tát tát còn giờ nó mà bài lái chơi tát còn gì lo nè chứ chúa cha đã nói cho bây giờ này, bé mà lấy sinh chi plepon đã tao ok nè, bé họ chỉ cho tới vừa thia, cho mùi vừa không cho là thia mùng gan nha thế, bé sinh chi tới mùng đã tao là sinh chi plepon.